శీతాకాలం వచ్చిందంటే సీజనల్ సమస్యలు చుట్టుముట్టేస్తున్నాయి. ఇందులో జలుబు, దగ్గు, ఫ్లూ వంటి ఆరోగ్య సమస్యలు చలికాలంలో తరచుగా ఎదుర్కొంటారు. అటువంటి పరిస్థితులలో బలమైన రోగనిరోధక శక్తిని కలిగి ఉండటం చాలా ముఖ్యం. దీనికోసం మీరు అనేక రకాల ఆరోగ్యకరమైన డిటాక్స్ పానీయాలను ఆహారంలో తీసుకోండి. మీరు ఈ జ్యూసుని ఇంట్లోనే తయారు చేసుకొని తాగవచ్చు. రోగనిరోధక శక్తిని పెంచే పసుపు. పసుపులో కర్కుమిన్ అనే మూలకం ఉంటుంది. ఇది మీ ఆరోగ్యానికి మేలు చేసే యాంటీ ఇన్ఫ్లమేటరీ, యాంటీవైరల్ గుణాలను కలిగి ఉంటుంది. ముఖ్యంగా చలికాలంలో పాలు లేదా టీలో చిటికెడు పసుపు కలుపుకొని తీసుకోవడం వల్ల కీళ్ళ నొప్పులు, శరీర నొప్పులు, కండరాల వాపులు నయమవుతాయి. అదనంగా దాన్ని యాంటీ ఆక్సిడెంట్ లక్షణాలు రోగనిరోధక శక్తిని మెరుగుపరచడంలో సహాయపడతాయి. సెల్ డ్యామేజ్ చికిత్సలో సహాయపడతాయి. పసుపు టీ చేయడానికి అల్లంతో పాటు వేడి నీటిలో చిటికెడు పసుపు వేసి కొంచెం తేల కలుపుకుంటే సరిపోతుంది. పసుపు పాలు చేయడానికి 1 కప్పు పాలను అరకప్పు నీటితో వేడి చేయండి. అందులో చిటికెడు పసుపుతో పాటు కొద్దిగా చక్కెరను కూడా యాడ్ చేయండి. కానీ మీరు బరువు తగ్గాలని, రోగనిరోధక శక్తిని పెంచుకోవాలని అనుకుంటే ఈ జ్యూస్ అద్భుతంగా పనిచేస్తుంది. యాపిల్ జ్యూస్. మీరు రోగనిరోధక శక్తితో పాటు జీవక్రియను పెంచుకోవాలనుకుంటే యాపిల్ చాలా ఉపయోగకరంగా ఉంటుంది. ఈ జ్యూస్ చేయడానికి 1 యాపిల్ను ముక్కలుగా కట్ చేయండి. 3 ఖర్జూరాలు, 3 బాదం పప్పులను పాలలో కలపండి. అప్పుడు 2 టేబుల్ స్పూన్ల నానబెట్టిన చియా గింజలను అందులో జోడించండి. ఇనుము, ఫైబర్, యాంటీ ఆక్సిడెంట్లు, విటమిన్లు సమృద్ధిగా ఉన్న ఈ పానీయం గట్ హెల్త్, మెటబాలిజంను ప్రోత్సహించడానికి ఒక ఆరోగ్యకరమైన పానీయం. ఉసిరి రసం. ఇంట్లో తయారు చేసిన ఉసిరి జ్యూస్ చేయడానికి కేవలము 4-5 ఉసిరికాయలను తీసుకోండి. వాటిని చిన్న ముక్కలుగా కట్ చేసి అందులో గింజలను తొలగించండి. దీన్ని 1 కప్పు నీటితో కలపండి. దానికి చిటికెడు పసుపు, నల్ల మిరియాలు, చిటికెడు రాక్ సాల్ట్, 1 టేబుల్ స్పూన్ నిమ్మరసం జోడించండి. కాస్త తీయగా ఉండాలంటే తేనె కూడా కలుపుకోవచ్చు. ఒక సాధారణ మిశ్రమాన్ని తయారు చేసి ప్రతి ఉదయం తాగండి. అమైనో ఆమ్లాలు, యాంటీ ఆక్సిడెంట్లు అధికంగా ఉండే ఉసిరి రసం శరీరంలో కొలెస్ట్రాల్ స్థాయిని మెరుగుపరచడంలో సహాయపడుతుంది. ఇది టాక్సిన్ను బయటకు పంపడంతో సహాయపడుతుంది. ఆమ్ల జీవక్రియను మెరుగుపరచడంలో సహాయపడుతుంది. వేగంగా బరువు తగ్గించడంలో కూడా సహాయపడుతుంది. Hey there. Subscribe to my channel. Press the bell icon on the YouTube app and never miss another update.